హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక తెలుగు సాంగ్ మీద ఉంటుంది. సూపర్గా వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. మన సబ్స్క్రైబర్ ఒక అతను ఇన్స్టాలో ఈ సాంగ్ని సెండ్ చేసిండు, ఈ వీడియో చేయి బ్రో అని. సో తన కోసం చేసిన, అందరికీ నచ్చుతుంది ఫ్రెండ్స్. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్, ఆ తర్వాత ఎలా క్రియేట్ చేయాలో మాట్లాడదాం. చెరు కట మీద రాయంచు సిరలే సుగుణాని మోకము బంగారు తడలే సుగుణాని మోకము మల్లేశ పిరముండే కదరా మనసైన మల్లేశ. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. సో తెలుగు సాంగ్కి కాపీరైట్ క్లైమ్ ఎక్కువ వస్తుంది కాబట్టి కొంచెం చూపించి మొత్తం మ్యూట్లో పెట్టేస్తున్నా. సో ఫుల్ సాంగ్తో చూడాలంటే టెలిగ్రామ్లో లేదా ఇన్స్టాలో చూడండి, తప్పకుండా అక్కడ వస్తుంది ఫ్రెండ్స్ ఫుల్ సాంగ్తో. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇంకా ఇలాంటి వీడియోస్ కావాలి అంటే నాకు ఇన్స్టాలో వీడియోస్ సెండ్ చేయండి, నేను వీడియో ఎడిట్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫోటో స్టార్ట్ చేసుకోవాలి. 4 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో చివరి దాకా సేమ్ ప్రాసెస్ కంటిన్యూగా ఇలాగే లాస్ట్ వరకు యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి ఇలాగే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే మొత్తానికి కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 2 ఫొటోస్ మాత్రమే ఉంటాయి. క్లియర్గా చెప్తాను ఫ్రెండ్స్, ఈజీగా వీడియో అయిపోతుంది. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో చాలామంది అడుగుతున్నారు, సేక్ ఎఫెక్ట్ ఇంపోర్ట్ అవ్వట్లేదు, చెక్ అప్డేట్ అని చూపిస్తుంది, లిరికల్ ప్రాజెక్ట్ ఇంపోర్ట్ అవ్వట్లేదు అని అంటున్నారు. సో ఫ్రెండ్స్, అది మీ ఎలైట్ మోషన్ ద్వారా అలా వస్తుంది. సో మీ ఎలైట్ మోషన్ని అప్డేట్ చేసుకోండి, ఏమీ అవ్వదు, క్లియర్గా వస్తుంది. సో ఎలైట్ మోషన్ని ఖచ్చితంగా అప్డేట్ చేసుకోండి. అప్డేట్ చేస్తే ఏమీ అవ్వకుండా క్లియర్గా ఏదైనా వీడియో వస్తుంది. సో ఇప్పుడు సేక్ ఎఫెక్ట్ ఎలా యాడ్ చేయాలో ఇప్పుడు చూద్దాం. సో ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్, మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా కంటిన్యూగా చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో కంప్లీట్ అయ్యే వరకు ఒకటే ప్రాసెస్ ఉంటుంది, కన్ఫ్యూజన్ ఏమి ఉండదు. సో కొంచెం లాంగ్ ఫోటో ఉంటుంది, దానికి మాత్రమే యాడ్ చేసుకోండి. సో ఇలా 1 బై 1 లాస్ట్ వరకు సేమ్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసి ఎఫెక్ట్ పేస్ట్. సింపుల్ ప్రాసెస్, ఇలాగే కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో నేను కొంచెం స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో చివరి దాకా ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తానికి చివరి వరకు యాడ్ చేసుకోండి. సో ఒక్క ఫోటో మిస్ కాకుండా మంచిగా చూసుకొని యాడ్ చేసుకోండి. సింపుల్గా ఉంటుంది వీడియో, ఈజీగా అయిపోతుంది. టెన్షన్ తీసుకోకుండా మెల్లగా యాడ్ చేసుకోండి. సో లాస్ట్ 29 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి ఈ ఎఫెక్ట్. సో సెకండ్ ఫోటో నుంచి పేస్ట్, మళ్ళీ ఇంకో ఫోటో పేస్ట్, మళ్ళీ ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 2 ఫొటోస్ పేస్ట్.
సో కొంచెం చిన్న సైజు ఉంటుంది, కొంచెం పెద్ద సైజు ఉంటుంది. ఆ 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. మధ్యలో ఒక ఫోటో యాడ్ చేసుకున్నాం కాబట్టి దాన్ని వదిలేసేయాలి. మళ్ళీ సేమ్ ప్రాసెస్, 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సింపుల్ ప్రాసెస్. ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. ఇలా మొత్తం కంప్లీట్ అయ్యే వరకు ఒకటే ప్రాసెస్ ఉంటుంది ఇది కూడా. సో సింపుల్గా యాడ్ చేసుకోవచ్చు. సో ఫ్రెండ్స్, వీడియో చూస్తున్నారు కదా, ఖచ్చితంగా నచ్చితే మాత్రం లైక్ చేయండి ఫ్రెండ్స్. నా కోసం లైక్ చేయడం మర్చిపోకండి. సో వీడియోస్ అందరికీ నచ్చుతున్నాయి అని అనుకుంటున్నా. నచ్చకపోతే చెప్పండి ఫ్రెండ్స్, నెక్స్ట్ టైం ఇంకా మంచిగా క్రియేట్ చేయడానికి ట్రై చేస్తా. సో మీకు నచ్చిన విధంగా చేయడమే నా పని. సో మీరు ఎలా చెప్తే అలా చేస్తాను ఫ్రెండ్స్. సో ఒక్కటి మాత్రం గుర్తుపెట్టుకోండి, అలైట్ మోషన్ని అప్డేట్ చేసుకోండి. అలైట్ మోషన్ని అప్డేట్ చేయకపోతే మళ్ళీ అలాగే అవుతుంది. సో చెక్ అప్డేట్ అని చూపిస్తుంది. అది రాకుండా ఉండాలంటే తప్పకుండా అలైట్ మోషన్ని అప్డేట్ చేసుకోండి. సో ఫ్రెండ్స్, ఇలా కంటిన్యూగా మొత్తానికి చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. సో నేను స్కిప్ చేసి చూపిస్తున్నా. సో మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి లాస్ట్ వరకు. సేమ్ ప్రాసెస్ ఉంటుంది. సో లాస్ట్ 29 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఆల్మోస్ట్ ఇంతటితో వీడియో కూడా కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.